నమస్కారం ఫ్రెండ్స్, నేను మీ ఆశ్లేష్. మీరు చూస్తున్నారు ఆశ్లేష్ ఆల్రౌండర్ ఇన్ తెలుగు. ఫ్రెండ్స్, ఈరోజు మనకి టాపిక్ ఏంటంటే స్టార్లింక్ అనమాట. సో ఇదేంటంటే ఇప్పుడు ట్రెండింగ్ అవుతుంది. సో ముందు ఈ టాపిక్లోకి వెళ్ళబోయే ముందు కొన్ని క్వశ్చన్స్ చేసుకుందాం మనం. అవేంటంటే ఫస్ట్, ఇంటర్నెట్ మనకు వైర్ లేకుండా వస్తుందా? రూటర్ కాదండి, జస్ట్ రోటర్కి వైర్ కనెక్ట్ అవుతుంది కదా. సో ఆ వైర్ లేకుండా అండ్ మనకి పోల్ మీద నుంచి లేకపోతే అదే మన సర్వీస్ ప్రొవైడర్ నుంచి ఫైబర్ కేబుల్ ఆర్ ఫైబర్ గ్రిడ్ లేకుండా ఇంటర్నెట్ వస్తుందా? సో దీనికి ఆన్సర్ ఏంటంటే రాదు ప్రస్తుతం వరకు. సో ఈ టాపిక్ ఏంటంటే దాని గురించి అన్నమాట. అలా వైర్ కూడా లేకుండా సర్వీస్ ప్రొవైడర్ నుంచి మనకి ఇంటర్నెట్ ఎక్కడి నుంచి అయినా, మనం ఎక్కడైనా ఇంట్లోనే కాదు, ఎక్కడ కొండల మీదకి వెళ్ళినా, అడవుల్లోకి వెళ్ళినా, ఎక్కడికి వెళ్ళినా సరే మనకు జస్ట్ పవర్ సప్లై ఉంటే చాలు, మన ఇంటర్నెట్ కనెక్ట్ అయ్యే ఛాన్సే ఈ స్టార్లింక్ అనమాట. సో ఈ స్టార్లింక్ ఫస్ట్ వచ్చేసి దీని బేసిక్ ఏంటంటే, స్టార్లింక్ అనేది మనకు స్పేస్ ఎక్స్ సంస్థ నుంచి వచ్చిందనమాట. సో ఇదేంటంటే ఎలాన్ మస్క్ది, అది అందరికీ తెలిసిన విషయమే. అండ్ దీంట్లో ఏంటంటే మనకి ఒక డిష్ అనేది వస్తుంది. సో ఈ డిష్ ద్వారా మనం సేమ్ డిటిహెచ్కి, ఇప్పుడు టీవీకి డిటిహెచ్ ఎలా పెట్టుకుని శాటిలైట్ నుంచి వస్తుందో, సో ఇలానే మనకి ఆ డిష్ ద్వారా ఇంటర్నెట్ అనేది శాటిలైట్ నుంచి వస్తుంది. సో ఇదైతే ఆశ్చర్యపోయే విషయమే. ఎందుకంటే మనకి ఇప్పుడు వరకు ఎప్పుడైనా సరే కేబుల్స్ లేకుండా అసలు ఇంటర్నెట్ అనేది వచ్చేది కాదు, అది అంటిల్ అన్లెస్ మనకి వైఫై రూటర్ కాకుండా. సో బట్ ఇప్పుడైతే అది కూడా వస్తుంది. సో ఇదైతే చాలా కొత్త విషయం అనిపించింది నాకు. సో అందుకే ఈ వీడియో చేయాలనుకున్నాను ఇట్లా, అండ్ ఇన్ఫర్మేషన్ మీతో షేర్ చేసుకుందాం అనుకున్నాను. అండ్ ముందుగా మనకు వచ్చేసి వీళ్ళు ఆల్రెడీ ఇప్పుడు బేటా ప్రోగ్రాంలో ఉంది. అండ్ ఈ బేటా ప్రోగ్రాంలో మనకేంటంటే ఓన్లీ యూఎస్, కెనడాలోనే ఉంది, వేరే చోట్ల బేటా ప్రోగ్రామ్ రన్ అవ్వట్లేదు. కానీ వీళ్ళు ఏంటంటే ప్రపంచవ్యాప్తంగా తీసుకొస్తామని చెప్తున్నారు. అండ్ మీకేంటంటే నార్మల్గా ఇవి శాటిలైట్స్, మనకి నార్మల్ శాటిలైట్స్ డిటిహెచ్ ఇలాంటివి అయితే మనకి మబ్బులు పట్టినా లేకపోతే బాగా వర్షం పడినప్పుడు అలాంటప్పుడు మనకు రావు కదా టీవీ. సో దీంతో ఆ ప్రాబ్లం కూడా లేదు. మీకు మంచు పడినా, వర్షం పడినా, మొత్తం ఫుల్ మబ్బులు బాగా ఉన్నా సరే మీకు ఇదైతే వస్తుంది. ఎందుకంటే దీని శాటిలైట్ అనేది జస్ట్ ఓజోన్ లేయర్ కంటే పైన, జస్ట్ ఎర్త్ ఫస్ట్ ఆర్బిట్లోనే ఉంటుంది. సో ఎర్త్ చుట్టూ మనకి శాటిలైట్స్ మొత్తం అన్ని చోట్ల ప్రపంచవ్యాప్తంగా వచ్చేటట్టు చూస్తున్నారు. సో వీళ్ళ టార్గెట్ ఏంటంటే 2022 కల్లా మనకి మొత్తం ఓవరాల్ ఎర్త్ అంతా మనకి శాటిలైట్స్ అనేవి పంపించేసి సో వాటి ద్వారా ఇంటర్నెట్. సో దీని మెకానిజం ఏంటంటే, ఫస్ట్ మనకి ఇంటర్నెట్ ఎలా వస్తుంది శాటిలైట్ నుంచి అంటే, ఫస్ట్ ఇక్కడి నుంచి మనకి నేల మీద నుంచి మనకి ఇంటర్నెట్ అనేది వైర్లెస్గా పంపిస్తారు శాటిలైట్కి. సో ఆ శాటిలైట్ రిసీవ్ చేసుకుని మనకి డిష్కి ట్రాన్స్మిట్ చేస్తుంది అనమాట. సో ఇది మనకి అండ్ అవి మనకు ఆ శాటిలైట్స్ కనిపించవంటే మనకు కనిపించవండి. ఎందుకంటే దానికి యాంటీ సోలార్ ప్యానల్స్ వేసారనమాట, సన్లైట్ పడినా సరే మనకు రిఫ్లెక్ట్ అవ్వకుండా. సో అందుకే మీకు నైట్ టైం కానీ డే టైం కానీ ఆ శాటిలైట్స్ కనిపించవు. కానీ ఇవేంటంటే ఎర్త్ నుంచి దాదాపు 340 మైల్స్ దూరంలోనే ఉంటాయి. సో అందుకనే మనకి ఎలాంటి వాతావరణంలో అయినా వస్తుంది ఇది. సో ఫస్ట్ దీని ప్లాన్స్ గురించి చూసుకుంటే, ప్లాన్స్ కంటే ముందు ఫస్ట్ ఇది ఎంత కాస్ట్ పడుతుందో చూసుకుందాం. సో యూఎస్లో అయితే ఓన్లీ కొన్ని ఏరియాస్లోనే ఇస్తున్నారు. ఇప్పుడు ఇది నార్త్ సైడ్ వేస్తున్నారు అండ్ వెస్టర్న్ సైడ్ అటు సైడ్ ఇవ్వట్లేదు యూఎస్లో. సో దీంట్లో ఏంటంటే మనకి ఫస్ట్ $500 కట్టాలి యూఎస్లో అయితే. సో ఆ $500 కట్టిన తర్వాత మనకి కిట్ వస్తుంది. సో అది మీరైతే ఇక్కడ చూడొచ్చు, నేను శాంపిల్ ఫొటోస్ అవి ఇస్తాను. అండ్ ఆ కిట్లో మనకి డిష్ అండ్ అలాగే వైఫై రూటర్ కూడా వాళ్ళే ప్రొవైడ్ చేస్తున్నారు. అండ్ అట్లానే పవర్ కేబుల్ కూడా చాలా లెంతియర్ కేబుల్ ఇస్తున్నారు. సో అది మనం చేయాల్సింది ఏంటంటే, మన ఇంటి పైన కానీ ఎక్కడైనా సరే మనం ఫిక్స్ చేసుకుని దానికి 100 degreesలో ఉన్నంత వరకు మనకి ఏం అడ్డం లేకుండా చూసుకోవాలి. సో ఇది 90 degrees కదా, ఇట్లా 100 degrees అనమాట. సో ఇలా ఈ రేంజ్లో ఉన్నంత వరకు మనకి
ఏం అడ్డం లేకుండా చూసుకుంటే చాలు. సో ఇప్పుడు ఇనీషియల్ స్టేజ్లో ఇప్పుడు బేటా టెస్టింగ్లో వాళ్ళు ఇచ్చే స్పీడ్ 50 to 150 Mbps. అండ్ ప్రజెంట్ ఇప్పుడైతే వాళ్ళు మంత్లీ ప్లాన్స్ ఏం లేదు, జస్ట్ మంత్లీ $100 కట్టించుకుంటున్నారు. బట్ స్పీడ్ లిమిట్స్ కానీ ఇదంతా ఏం లేదు. అండ్ సో ఇదన్నమాట. అండ్ దీనివల్ల మనకి కొంచెం కాస్ట్ ఎక్కువ అవ్వచ్చు. బట్ తర్వాత అయితే ఫ్యూచర్లో ఈ సంవత్సరం 2021 మనకి సమ్మర్ తర్వాత నుంచి అప్పుడు ప్లాన్స్ అనేవి రిలీజ్ చేస్తామని చెప్తున్నారు. బట్ అది ఎంతవరకు రిలీజ్ చేస్తారు అండ్ అందరికి అందుబాటులో తీసుకొస్తారు లేదా అని క్లియర్గా తెలీదు. అండ్ ప్రస్తుతానికి అయితే తర్వాత ప్రీ బుకింగ్స్ కూడా ఉన్నాయి. ప్రీ బుకింగ్స్ కావాలంటే చేసుకోవచ్చు ఆ కిట్ కోసం. సో $99 కడితే మనకు ప్రీ బుకింగ్ చేసుకోవచ్చు, మన లొకేషన్ సెలెక్ట్ చేసి ఆ వెబ్సైట్లోకి వెళ్ళి. సో ఇదంతా ఇన్ఫర్మేషన్ దీని గురించి. అండ్ ఇదైతే దీని స్పీడ్ టెస్ట్లు ఇవన్నీ చూస్తే నేను ఆల్రెడీ నాకు తెలిసిన కొంతమంది తీసుకున్నారు ఇది. సో నేనైతే స్పీడ్ టెస్ట్ అవన్నీ చేశాను. బట్ స్పీడ్ అయితే మనకి డౌన్లోడ్ స్పీడ్ అయితే చాలా బాగుంది. 150 Mbps, 120, కొన్నిసార్లు 100, కొన్నిసార్లు 80 అట్లా ఉంది. అండ్ మనకేంటంటే అప్లోడ్ స్పీడ్ అయితే ఓన్లీ 20 Mbps, 15 Mbps, 15 నుంచి 20 Mbps మధ్యలో ఫ్లక్చుయేట్ అవుతూ ఉంది. సో ఇది ఫ్రెండ్స్ దీని గురించి అయితే డీటెయిల్డ్ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ అలాగే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.